చలికాలంలో తరచూ జలుబు చేయడం, అప్పుడప్పుడు దగ్గుతో బాధపడడం మనందరికీ అనుభవమే. సీజన్ మారినప్పుడు, వాతావరణంలో మార్పులు చోటు చేసుకున్నప్పుడు, ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు వంటి చిన్న చితకా సమస్యలు వేధిస్తుంటాయి. దీర్ఘకాలిక జబ్బులతో బాధపడే వారికి జలుబు, దగ్గు బాధలే పెద్ద సమస్యలుగా మారుతుంటాయి. జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు ఆ బాధల నుంచి ఉపశమనం కోసం తీసుకోవాల్సిన జాగ్రత్తల గురించి ఇప్పుడు తెలుసుకుందాం. చలికాలంలో వణికించే చలి మూలంగా మన శ్వాస వ్యవస్థకు సమస్యల బెడద పెరుగుతూ ఉంటుంది. చాలా తరచుగా జలుబు, దగ్గు, తుమ్ములు, కఫం వంటి బాధలు వేధిస్తుంటాయి. ఈ సీజన్లో తరచూ వేధించే జలుబును ఏమాత్రం అశ్రద్ధ చేయకూడదు. సాధ్యమైనంత త్వరగా జలుబు తగ్గిపోయేలా తగిన జాగ్రత్తలు తీసుకోవాలి. ఎందుకంటే జలుబు చాలా సందర్భాల్లో బ్రాంకైటిస్కు దారితీసే అవకాశం ఉంటుంది. శీతాకాలంలో జలుబు బాధల్ని త్వరగా తగ్గించుకునేందుకు పావు స్పూను మిరియాల పొడిని తేనెతో కలిపి తరచూ తీసుకోండి. వేడి నీటిలో పసుపు పొడి వేసుకొని ఆవిరి పట్టండి. వేడి నీటిలో అల్లం ముక్కలు ఉడకబెట్టి వడకట్టుకుని కొద్దిగా చక్కెర వేసుకొని వేడిగా తాగితే జలుబు నుంచి ఉపశమనం కలుగుతుంది. మిరియాలు, ధనియాలు రెండింటినీ కలిపి కషాయంగా కాచుకొని తాగుతున్నా జలుబు, దగ్గు నుంచి సత్వర ఉపశమనం లభిస్తుంది. తేనెలో అల్లం కలుపుకొని తరచూ చప్పరిస్తూ ఉంటే జలుబు బాధలు త్వరగా తగ్గుముఖం పడతాయి.